బ్యూటిఫుల్ లేడీస్, వెల్కమ్ టు లేడీస్ కార్నర్ తెలుగు. ఈరోజు నేను మీకు మైక్రోవేవ్లో పల్లీలు ఎలా ఫ్రై చేసుకోవచ్చు అనేది చూపిస్తానండి. సో ఇవి అయితే నేను ఇప్పుడు ఫ్రై చేయబోతున్న పల్లీలు అనమాట. వీటిని మనం మైక్రోవేవ్ ఓవెన్ ఓపెన్ చేసి దీనిలో మనకి కింద గ్లాస్ ప్లేట్ ఇస్తారు కదా, రొటేట్ అవుతూ ఉంటుంది కింద. ఆ గ్లాస్ ప్లేట్ మీద డైరెక్ట్గా వేసేసుకోవాలండి. వేరే ప్లేట్ కానీ బౌల్ కానీ ఏమీ పెట్టుకోవాల్సిన అవసరం లేదు. అలా ప్లేట్లో ఆర్ బౌల్లో వేస్తే ఫ్రై అవ్వవా అంటే అవుతాయండి, కాకపోతే కొంచెం ఎక్కువ టైం తీసుకుంటుంది అంతే. ఈవెన్గా స్ప్రెడ్ చేసుకొని మధ్యలో మనం గ్యాప్ వదలాలండి. అంటే ఇలా స్ప్రెడ్ చేసేటప్పుడు మధ్యలో కొంచెం ప్లేస్ అనేది ఇలా రౌండ్గా వదిలేసేయాలి. ఎందుకంటే ఆ ప్లేస్లో హీట్ ఎక్కువ వస్తుంది. సో దట్ అది కూడా కవర్ చేస్తే ఆ ప్లేస్లో ఉన్న పల్లీలన్నీ ఎక్కువ ఫ్రై అవుతాయి, మిగిలినవి కాస్త తక్కువ అవుతాయి. అందుకని ఇప్పుడు మనం డోర్ క్లోజ్ చేసేసుకొని మైక్రో మోడ్లో మనం 3 minutes టైమర్ని సెట్ చేసుకోవాలి. ప్రతి ఓవెన్ డిఫరెంట్ కాబట్టి అన్ని ఓవెన్స్లోనూ 3 minutes ఎగ్జాక్ట్గా టైం పట్టిద్ది అని చెప్పలేమండి. కానీ ఎనీవే ఎట్లాంటి ఓవెన్ అయినా సరే 2.5 minutes నుంచి 3.5 minutes లోపే అయిపోతుంది. సో మీరు ఒకవేళ ఫస్ట్ టైం చేస్తున్నట్టయితే ఫస్ట్ 2.5 minutes పెట్టి చూడండి. అయిపోయింది అనుకుంటే ఫైన్, లేదంటే ఇంకో 1/2 minute ఇంక్రీజ్ చేసుకోవచ్చు. ఒకసారి చేస్తే ఎనివే అలవాటు అయిపోతుంది కాబట్టి నెక్స్ట్ టైం నుంచి ఆ ప్రాబ్లం ఉండదు. సో 3 minutes తర్వాత మనకి పల్లీలు అనేవి ఈవెన్గా ఫ్రై అయిపోయి రెడీ అయిపోతాయి. నా పల్లీలు ఇట్లా రెడీ అయ్యాయి అన్నమాట. ఈ సౌండ్ విన్నారు కదా, ఎంత చక్కగా ఫ్రై అయ్యాయో. నేను ఇప్పుడు ఒకసారి ఇవి పొట్టు కూడా ఎలా వస్తున్నాయి అనేది చూపిస్తాను. జస్ట్ ఇలా అంటే చాలు, నీట్గా పైన పొట్టు కూడా అంతా వచ్చేస్తుంది అనమాట. సో అంతే, మన పల్లీలు ఓవెన్లో ఫ్రై చేసుకోవటం అయితే చాలా చాలా ఈజీ. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి అండ్ ఇంకెవరికైనా యూస్ఫుల్ అవుతుంది అనుకుంటే షేర్ చేయండి. థ్యాంక్ యూ.